佢兜个歌聲都盡好，新曲大獎更加傳播世界。該𠊎呢，單淨𠊎這結舌作家單一儕，單身一人困在這位。假使生活个擔仔做得放下，做得留，啊，只好窮筆寫作啊！ 細細膽一息哥，老哥哥，𠊎試唱分你聽，指點一下。 做得。 酒霧昏昏。霧昏昏啊，鑼鼓鼓。討你滿地把吊滾，艱苦驚也枉論，為著為妻擔心滾。 親兄弟啊，親兄弟，大大个好消息囉！𠊎就知你在這位，𠊎乜當緊錄曲盤咧。𠊎先唱分你聽好無？𠊎有祕密武器哦！這，朗唱小个violin。 這位係勝利唱片个先輩張富賢先生。 歹勢，𠊎冒失咧。先生，你好，𠊎做得唱分你兜聽無？𠊎个新作品用violin伴奏个哦。 當然好啊。 Violin係先生專門个。 哈，正經哦？ 無相干，唱分𠊎聽。 該，𠊎唱兩拍，無共樣个哦。𠊎唱囉。當今啊，當啊，今日𠊎來了你，愛唱哦，歌哪是啊，同時个你，山歌在哪查你，享受你，跳你，改良新來曲啊，順勢細膩。大自家共下跳起來哦！ 是个你，是你个你，𠊎來了你，愛念你，怕你，你，都是同時个你。阿九兄，你講个無毋著。先擺捌講過，這簡筆應該愛寫啥物？當然是咱大眾个生活，這才是咧描畫咱臺灣人真真正正个生活。 係啊，吳煥雄。毋過，對鄉里到都市，生活形式摎頭擺已經無共樣，文明開化行到這時節，雖然想法也就千百樣咧。 確實，想法佮理念差一點仔，立場就無仝。講到這，咱昨暗講著个彼粒中央文壇个彗星，老實講，伊个字是袂䆀，也毋過伊个眼中干焦看著媠个物件，一日到暗，佮彼陣虛華个人行做伙。趁今仔日會面哦，拄好共伊嗆聲喊精神。欸！咱臺灣人个尊嚴佮面底皮，你敢會當相照顧一下？ 莫怪，若个雜誌無尋機寫文章，厥个創作帶有深刻个熱情，你都毋係恁樣个人啊！ 歹講，伊看起來遮爾仔軟隻，連話攏講袂清楚，見擺吞吞吐吐，毋知咧想啥物啊！我是講，咱寫字的人，若無淡薄仔抵抗的意志，到時陣，就親像恁客人話講，硬作硬，𠊎作𠊎啊！文藝向前新時代，有為青年做伙來。 西洋民俗較本土派， 共同進步正是知識代。 劉先生，你已經先到咧。 阿石兄，廖先生，你兜也來見王先生啊？ 是啊，這擺招你來三水亭，就是為著 有事參詳，參詳。 趁黃先生猶未來，我想欲聽看覓你的想法。 啊，𠊎个想法，𠊎个想法。 對，記錄這个時代，是咱的責任。你眼光應該囥佇咧啥物所在？你若知影時代的艱苦啊，無力者的困難啊，暗處悲嘆哦好啊，用文人的筆彩來證明，替𪜶來做反抗啊，寫出散食人囡仔的啊，酸甜澀苦啊。 到悲哀，敢無別人會知？講出臺灣个人情風俗啊，自家來做主宰哦啦。 臺灣人敢講啊，你攏總假毋知啊。欸，你到底咧想啥物啊？姚祖兄，哼，日本上的大作家， 也毋係單言片語做得。文學提示現實，毋單淨愛這世間啊。真實个人啊，分敢有恁簡單啊？一山一水，也愛來破破盼啊！天降七彩飛呀祥麟啊，實祥啊哩呀！山人莊啊，哦，惡人為善愛仰般辦啊？出名地繁華个夜皮，敢知其實窮苦人定定，還過識頭路个真人，亭子間个婦人家，田泥底肚个老人家，街巷尞个細人哥，敢有人真實走得哩呀？紅塵風啊月，數不盡哦那，世人來自啊月那个心，夕照斷那雲，祥照人哦那，金鳳來呀草啊，沉吟當今。心之所向，天地為鑑，愛仰般講分佢兜知曉啊？ 耀祖兄，你講兩句，解釋一下，乜做得啊？ 講兩句，心肝底肚千百句，愛仰般講正好啊？王先生，仰還吂到啊？ 哼！你識時也未到，你係白頭官看人無好。這世界滿滿，是有欠缺个所在，毋是嗎？這咱有耳孔，聽得清，也有目睭看得明。這齣戲內比大眾世情，分下這个責任，咱愛擔應。也捌想過欲揣你，做伙寫字，佇咧臺灣文學寫歌詩，你毋通總是寫彼款無要無緊，也無鹹無正的軟弱言語。 耀祖兄，行入大眾个生活，寫出佢兜个心聲。 大眾心聲。浸死个靈魂，敢有恁簡單啊？一山一那水，也愛來破破盼啊！毋使追求險峻之路，感受生活，煞猛寫詩就著咧。 阿石哥，敢講你也無了解啊？ 現此時，需要个是新个大眾文學。要緊个話無講半句，實在正害啦！ 現代文明世界還吂正經來，𠊎做得等待。無等時啊，太陽面前綻開呀，烏托邦啊，風啊，陣陣吹來呀。 時啊，太陽創新生个時代呀，新十年啊，佢啊，家鄉个地泥呀。 萬民感謝節， 文興𠊎兜時代。 喜怒悲哀呀， 時代呀。 南國大大聲， 東方時興， 有無講啊？ 時代呀。文興𠊎兜時代，理想時代呀。宿命生死，落煞人莫講啊。排山倒海，像岩山壓來呀。咱有戲空聽得清，也有目睭看得明。𠊎愛去東京六曲盤，新時代，新世界，𠊎來咧！阿弟牯，阿弟牯，遽遽來！阿文牯，阿弟牯，去臺北公園尞，好無？ 好啊，好啊。 細人仔，恬恬、璇璇，盡好。有主，這擺又分日本人請去東京會議。這幾年，佢還較出名咧。𫣆个細人仔，乜一儕跈等一儕出世，阿文牯、阿弟牯，還有阿慧仔。